హంపి శిథిలాల నడివొట్టున గ్రానైట్ శిలల్లో దాగి ఉన్న ఒక రహస్యముంది. అదే విజయనగర సామ్రాజ్య అద్భుత కళాఖండం విఠ్ఠల దేవాలయం. ఈ ఆలయంలో 56 సంగీత స్తంభాలు ఉన్నాయి. వీటిని మెల్లగా తట్టినప్పుడు ఇవి గంటలు మరియు తంతి వాయిద్యాల శబ్దాలను పోలిన స్పష్టమైన స్వరాలను పలుకుతాయి. ఈ శబ్దానికి ఆశ్చర్యపోయిన బ్రిటిష్ వారు లోపల ఏవైనా గంటలు దాగి ఉన్నాయేమోనని 2 స్తంభాలను కోసి చూశారు. కానీ వారికి అక్కడ కనిపించింది కేవలం గట్టి శిల మాత్రమే. ఇది యాదృచ్ఛికం కాదు. ప్రాచీన భారతీయ శిల్పులు ఆధునిక భౌగోళిక శాస్త్రాన్ని ఉపయోగించి నిర్దిష్ట ఖనిజ సాంద్రత కలిగిన రాళ్లను ఎంచుకుని వీటిని రూపొందించారు. నేడు హంపిలోని ఈ సంగీత స్తంభాలు ఒక విస్మరించబడిన విజ్ఞానానికి నిశ్శబ్ద సాక్ష్యాలుగా నిలిచాయి. ఇక్కడ రాయి రాగంగా సాంకేతికత కలగా మారింది.